ఒక్కసారి ఈ వీడియో చూడండి. నిజంగా కాళీ అమ్మవారు ఉందని ప్రూవ్ అయింది. ఈ వీడియోలో కనిపిస్తున్న అమ్మాయి ఒక ఫారిన్ బ్లాగర్, అంటే వీడియోస్ తీస్తూ ఉంటుంది. అయితే తాను రీసెంట్ గా ఇండియన్ ఫెస్టివల్స్ రికార్డ్ చేయడానికి వచ్చింది. కానీ ఆ వీడియోస్ రికార్డింగే తన లైఫ్ లో మర్చిపోలేని సంఘటన మారుతుందని తను ఎప్పుడూ అనుకోలేదు. అయితే కేరళలో ఒక మోస్ట్ ఫేమస్ టెంపుల్ కురుంబి భగవతి టెంపుల్ ఉంది. అక్కడ ప్రతి ఇయర్ కొడంగలూర్ భరణి అనే ఫెస్టివల్ జరుపుకుంటారు. అయితే అక్కడికి ఈ ఫారిన్ బ్లాగర్ వెళ్లారు ఆ ఫెస్టివల్ ని రికార్డ్ చేయడానికి. కానీ అక్కడున్న భద్రకాళి అమ్మ తనలోకి రావడం అక్కడున్న ప్రతి ఒక్కరిని షాక్ చేసింది. తాను అన్ని పడేసి ఇలా చేయడం నిజంగా అమ్మవారు ఉందని ప్రూవ్ అయింది. ఒక్కసారి ఆ వీడియో మీరే చూడండి.